고고전변일류농 시작 고고전변일류농 부상의도 빛도 양복의 자진안개 걸곡으로 돌고두라 어장촌 개짓고 태양봉 구름이 떴구라도 안한다는데 토평이 눈에 공실로 좀은 잠자고 잘 새는 걸 벌라든다 동경여천에 과시 추금색 추파가 열기라 앞발로 병팔을 찍어 담고 뒷발로 장랑을 탕탕 요리조리조리조리 황금투실도 사멸을 바라보니 지광은 칠백일 하광은 천일 세인딩 처대우상 시비봉은 구름방 물감 벌로에 외솟삼의 일철리 눈앞구경이로다 구조난 어디허여 동남으로 버려있고 건물은 더 이뤄여 이량의 풍실도 남은 년 달 밝은 이 도연금도 끊어지고 남포도 둥둥 가는 적에 소강달의 무방수 그 도의 방을 버려니요 모래 속에 나 참신하여 천범동 바람을 바라보니 만경대 부름도 학서유로 잊고 질보산 이로운 허공의 소상 해산파물이 울자 상산은 징진도 고정 수풍의 야자빵 불은 풍풍 깊고 문산은 국과는 점점 낙과는 동무 장롱은 낙마 부러진 잔목 덩퍼질렛 또 깔팔의 몽동 킹덩 불을 머루다 안의 어둡둘로 숙어들이던 낙마 고기 자치자 강대추 과징과 고 얼굴컬로 뒤뜰어져서 푸우진 진짓 깜졌다 어서 눈 돌아들고 메꾸른 분빛 발매기해 우리 목판이 원한 새가 상구름이 수많은 내 눈이 주던 자 기관오던 자 순전의 봉황색 장양장파력점은 사랑 없다고 권한게 질월 질석 그 은하수 아래 꽃 전무자기 목포리 해골이 노스진 검새다운 요리조리 나라를 제조하는 경치를 바라보니 지어다 보니 만하은 천목 내려두어 보니 백사진 땅에 굽뿌려 흔들 은장성 강풍을 못 잃어 구아줄어 줄 춤벌출제 신의 유술한 청산으로 돌고 이골뿌리 조골뿌리 조골뿌리 골골 여리들 두골뿌리 한티로라 소처 전방저 지방저 벌떡 벽부저 아무리 벽근 벽 건너 벽풍 속에다 아주 광광마주 세련돼 아주 꾸준으로 내려가느라고 벚근이 보운되던 물렁머리 뒤뜰어져 걸으르르르르르르르르르르르르 발괄 뒤무러져 상위 물렁거려 떠나간다 어두웨로 가잔말 정말 아바대로 굿나 요런 경치가 또 있나 아바대로 굿나 요런 경치가 또 있나 그러면 잠깐 이제 쉬고서 그리고 한번 보여드리도록 하겠습니다 지난번에 히히